ভাই রুমনি? কে? ভাই রুমনি? ও। আইছো নি কাম থাকি? শাহিনা নি, তুই কোন সময় আইলে? ও তো ভাই, ও একটু আগে আইছি, আইয়া তো এখন তুমি রুমো নি, আইছো নি কাম থাকি? হ, কাম থাকি আইছি, কিতা গো বোন? আমারে তো আমার হউর হইরে ভাই, পরতে দিন কুটা দেন যে আজকে তিন রমজান গেল গি। এবো কেনে আমার ইফতারি দেও না ফাটাইয়া। তিন রমজানর সময় থাকি শুরু করছইন যে আমারে তো আর রাখরা না, আজকে বিদায় দিলাইছইন, তারা ইফতারি না নিলে আমি বিলা আর যাইতাম না, ইফতারি লইয়া যাইতাম। আমার কাছে তো লাগে এটা নতুন একটা ইতিহাস অইযিবো গি, আর নতুন একটা রেকর্ড অইযিবো গি। লন্ডনর মতো দেশর মাঝে তারা অউ ইফতারির কারণে ঘর থাকি বার কইরা দিলাইলা। এটা আমার কাছে লাগে তুই একটু বলন কইরে। হয়তো তুইও তারার লগে কিছু চুকচাক করছত ইফতারি লইয়া। ভাই, তুমি আমারে চিনো না নি, তোমার বইনরে? আমি ওলাখান মাতমুনি তারার লগে উল্টা পাল্টা কুন্তা? আইছত যে জাগা আজকে থাক, আর আমি আমার অবস্থা তো তুই নিজে বুঝরে। আমি ঘরো হকলর লগে মাতমু, সায়েমর লগে মাতমু, শামিমর লগেও মাতমু, আর আম্মারে আমি জিকাইরাম যে খেমিটিগান কিতা। আমি তো কামো গেছি, ঠিক আছে, নতুন কামো ধরছি। আগর যে কাম আছিল, এটা তো গেল গি, তুই নিজে বুঝরে, জানোসও। আমি তারার লগে মাতিয়া দেখি খেমিটিগান কিতা, তুই কুনু চিন্তা করিস না। আচ্ছা ভাই, তে তোমারে আমি ঘুম থাকি তুলিলিছলাম, কাম থাকিও আইছো, ঘুমাই থাকো। আর তোমার গেছে আমার সুখ দুঃখ সবতা কই, কারণ তুমি আমার বড় ভাই। আর এখন যেহেতু তারা আমার ইফতারির লাগি আমারে চাপ দিরা, ও আর কি তোমারেও কইরাম, কারণ তুমি ছাড়া তো আমার আর কেউ নাই। চিন্তা করিস না রে গো বোন, আমি তো কইলাম, আমি মাতরাম, আম্মার লগেও মাতরাম, সায়েমর লগেও মাতরাম, শামিমর লগেও মাতরাম। এটা একটা ব্যবস্থা অইবো নে, আজকে তুই থাক, থাকার পরে কালকে যাইবে নে, প্রয়োজন পরে কালকে ইফতারি লইয়া যাইবে। আমার তো ভাই দুগু আছে, তুই বুঝস না আচ্ছা, কেনে? তে ভাই আমি মনো শান্তি পাইলাম, তে তুমি ঘুমাও এখন, কাম থাকি আইছো, আর আমি আম্মার লগে গিয়া থুড়া ইফতার বানানির সাথ দিলাই। যা। আচ্ছা, ওকে। সায়েম নি রে, তুই কই? রুমো নি? শামিম কুনানো? তোর ধারো নি? ওকে, তে আমি আরাম। কিতা করো বে তোমরা? না ভাই, সকাল চলি। না, নমাজ পড়ি আইয়া কই অতিল বই। ইফতারর টাইম। ভালা অইলো, দুইওগুরে এক লগে পাইলিলাম ঘরো। শাহিনা আইছে, তোমরা দেখছো নি? কোন বেলা আইলা? কোন বেলা আইলা মানে? তুই দেখি দেখা যায় কুনু খবরও না, লাগের তুই ঘরর মানুষও নায়। ভাই, আমিও তো জানি না, আমি তো ভাইসাবর কান্দাত বনো আই, আমিও কাম থাকি আইছি একটু আগে, এই তো ভাইসাবর কান্দাত বনো। মোবাইল তো রোজা মাইয়া দিন 24 ঘন্টা খালি মোবাইল লইয়া বিজি আছো। 11 বছরর মাঝে 11 মাস তো 24 ঘন্টায় কইতে গেলে মোবাইল টিপাও তোমরা। আর এখন কু রোজা মাইয়া দিন মোবাইলও গুলতো, আগে হুন কিতা কই। তোমরা যদি হকলটিও জানো না, ঘরর মাঝে কেউ জানো না, আমরার এক বইন, তাই কিতার লাগি আইলো না আইলো আগে অউ খবর অখান জান। কিতার লাগি আইছইন তে কও? ইফতারি নিতো আইছে। ইফতারি নেওয়াত আইছইন? রোজা অইলো না তিনটা, এর মাঝে ইফতারি নেওয়াত আইলে, ইফতারি তো দেওয়া যাইবো না, আবার সারা রোজা রইছে। আর কিন্তু আমি একলা দিতাম নি, ঘরো তো সব আছে, সবে জিনিস লইয়া চিন্তা করতা। হেও আমার গেছে পয়সা খুজাত আইছে, তার কিতা দরকার? আমার তো পয়সা নাই, বুঝরায় তো আমার অবস্থা ইতানি কিলা যার। আমি একলা কিলা কিতা করমু? হকলে মিলিয়া চিন্তা করো, তুমি বড় ভাই আছো, তুমিও তো চিন্তা করতায় না নি, আমার ইখানো একলা কইয়া লাভ আছে নি? তারেও তো কইতায়। হে তোর গেছে টেকার লাগি আইছে, তে তুই টেকা দি কিতা করতে রে? আমি কামো যাই, আমার গাড়ি নাই, আমার লগর সবটির গাড়ি আছে, আমি যাইতাম কিলা কামো? তোমারে কইলাম গত হাপ্তাত আমারে দিতায় টেকা, গাড়ি এখান লইতাম, দিলায় না। তোমরা নু দেখলায় আমার গত মাসও কাম গেছে গি, এর 2 মাস আগ, 3 মাস আগ থাকি আমি কাম তুকাই আর এখন আমি আইলাম ভাইসাবর গেছে, এখন তাইর গেছে আমি টাইট কইলা দিবা, এখন তুমি আইয়া লাগাইছো এখন আরেকটা। তোমরা কিতা কইতা চাও? আমি তো বুঝতাম পারলাম না কিচ্ছু। ইটা তুমি দেখো ভাই, ইফতারি বিষয় তুমি দেখো, আমি পারতাম না। তুমি বড়, তোমার তো একটা তোমার এটা দায়িত্ব, মানে আমরা ছোট ছোট ভাইয়াইন্তর গেছে আইছি। আমি এদিন লাগছি কামো। আশ্চর্য ব্যাপার, আমি বড় ভাই অইলাম করি কিতা, আমার মাথার উপরে কিতা অতই বুঝা নিবে? ইনো বুঝা কিতা বা, তুমি কাম কররায়, 10 বছর থাকি কাম কররায়, আমরাও কয়দিন আগে লাগছি, এ কয়দিন আগে করলে শেষ করলো। তুমি তো বুঝতায় না নি জিনিসটা। দেখরায় নি ভাই, হগুর সাহস কতখান অইছে, হ্যাঁ? আর আফাই নাই দেখেন, আফাই নাই দেখেন, আমরা কেনে দিতাম? তুমি ইটা দেখতায়, তুমি বড় ভাই। আইতা কেনে মানে? আর ওটা সলভ অইছে নি এখন, ইফতারি সলভ অইছে নি? ইফতারির সলভ রইছে না নি মানে? ইটা কিতা কইবে তোমরা? আমি তো কিচ্ছু বুঝলাম না। তুমি যেন আগর আমলি রইলা রে বাবা। রইলা এখনো তুমি। রোজা অইলো না 3 দিন, তার হউর উড়িয়ে ফাটাই দিলা। হাও তো মানুষের কোনো জাত নাই। তোমরার বিবেক বলতে কিচ্ছু আছে নি? আমরার মাত্র এক বইন, এক বইন আইছে ইফতারি নিতো। আমরা অস্বীকার করছি নি বা? আচ্ছা, তো তোমরা দুইওগুর কিতা মাতরায়, তোমরা তো বহুত সাহস অই গেছে কি লাগে। টেকা থাকলে তো দিতাম। আশ্চর্য ব্যাপার। না ভাই সাহেব, এখন আপনে ভুল বুঝরা, আমরা সাহসর কিছু, আমরা যেখান হাছা ওখান মাতছি, আজকাল ওটা দেইন নি ইফতারি বিফতারি। ওতার চল এখন রইছে নি? তোমরা খবর রাখো নি কুনু কিছু যে ওতার চল এখন রইছে নি? তোমরা ওতা কইলে এখন কইবো নি? তোমরার বইনরে মাত্র বিয়া দিছো 5 বছর আগে। 5 বছর আগে দুনিয়ার মাটি আমরার এক বইন বিয়া দিলাম, 5 বছর ধরি দিয়া তুমি তাইন আইরায়। বেশি দেও না, কম তো মানষে কয় বুলে আঁশটা দেও না, ডিমটা দিয়া না অয় ইয়ে করো। তোমরা এখন কই দুইওগে আমার লগে তর্ক কররায়। তর্ক কররাম কানো রে বাবা, তুমি দেখলায় আমরা হেদিন কামো লাগলাম, খরচ করি, লোন করি গাড়ি লইছি, ইতার আমি মর্গেজ মারতে মারতে ইবায় ঘরো দেওয়া লাগে খরচ। তুমি করে দিয়া আছলায় না কামো, কতটা হেল্প করলাম তোমার, এখন বুঝা যায় আমরা কিছু করছি না ঘরর লাগি। এখন রে ভাই তুমি ওগুতা দিলা অয়, ফির আমরা দিমু নে, নেক্সট ইয়ার আমরা দিমু নে। আমরা ই বছর পারতাম না। তোমরা যেরকম মাতরায় না নি, আম্মায় যদি হুনইন ইতা, বুঝতা পাররায় না যে আম্মা না, আম্মারে আমরা কইমু নে। আম্মারে কিতা কইতা? আশ্চর্য, আম্মা এটা কিতা মনে করতা? তুই লাগের আরোকটা বেঙ্গা বেশাইবে বেটা। আম্মারে তুই কিতা হুনাইতে ইতা? এখন আমি গাড়ি লইতাম, আমারে কেউ টেকা দিলা না। মিললে ওটা করি দেনো। আমি দিরাম 500, তুই 500 দে, তুই 500 দে। আমি 500 দিতে পারতাম না ভাই, আমি 100 টেকা দিতে পারতাম। ওটা টেকা আমি গাড়ি লইতাম, আইছে আমার কাছে খুঁজা খুঁজা, আমি তারে না করছি, দিতে পারতাম না। আমার লগর সব গাড়ি যায় কামো, আমি যাই, আটটা ট্রেনে যাই। উবা, তোমরা লাস্ট সিদ্ধান্ত কিতা অক্টো নিজে তোমরা পারতায় না। আপনে দিলে আমি 100 টেকা দিমু। এখন তুমি তো ভাই ইদানিং বালা কাম কররায়, বুঝছি, দেখছি বালা গাড়ি। ভাই সাহেব রুজি করতা, ভাই সাহেব দৌকা, আমি ভাই পারতাম। তুই এখন আমারে গুছাইলাস কিতা বেটা? তুই তোরে আমি না করছি, আমার টেকা পয়সা না, আমি ওই দিন কামো ধরছি, তুই এখন আমারে ফাঁসাই গেলি। আপনে দিলে আমার কথা বুঝ, মাথা গরম করিস না, মাথা গরম করিস না। এখন হুন রে ভাই, আমার কথা আমি অইলাম আপনারা ছোট ভাই, আমি কই পাইতাম টেকা? আমার এর লাগি তো কইছি, মাথা গরম কেনে করো তোমরা? আর আমার লগে যে তর্ক কররায়, তোমরা ইতে কিতা কররায় আমি বুঝরাম না। হে কইছে না নি 100 দিব, নায় নি? তুই 200 দিলা, হে 200 দিলা, আর আমি 300 দিলাম, নায় নি? কমের মাঝে ও 500 টেকা দিয়া আমরা ওগুতা ইয়ে করিলাই। 600 না, এখন আমি দিমু কিলা ভাই? আমার তো আমি বেতনও পাইছি না। তুই তো কইছত বে 200-100 দিবি, আর 100 দিলা। সামনের হাপ্তা দেওয়া লাগবো তো, আর আম্মার লগে তো তোমরা মাইতো না, আমি যেখান কইছি ওখান হুনো। আচ্ছা, দিমু নে, দাও কর। চল বার অইছে দেওয়া আছে, ইফতারি, ইফতারি, আমি বুঝি না। ইটা ভাই সাহেব করতা, ভাই সাহেব সবটা করতা, আমরা কইতে করতাম। মাইতে লাভ নাই। শাহিনা, তুই নু কিতা গো? না ভাই, ইফতার বানাই লিছি তে। খাইলিবা নে, আইউক্কা, রেডি অই গেছে ইফতার, ও ডাকতাম আইছি। তে কান্দস কেনে তুই? না ভাই, আমার ইফতারি লাগতো না। তুই আমার বোন, ইটা অবশ্যই প্রাউড ফিল করার মতো। কারণ ও যে তুই একটা কথা কইছত, ইখান গো বোন ঠিক। তোর মতনই গিয়া দেখগি যা হাজার হাজার মানুষ অলাখান ইফতারির কারণে অপমানিত অর। আমরা এগুলা বিভিন্ন সোশ্যাল মিডিয়াত দেখিয়া আইরাম। আর খালি তোর চিন্তা করলে অইতো না, আমার ভাইয়াইন যে দুগু, ইগুন তোর মতনই গিয়া দেখগি যা, তারা বুঝে না অনেক কিছু, ওই বেবুঝ অকল আছে। তা আমরা মনে করি যারা বুঝদার আছি, এরা এতটুকু বুঝানির দরকার আছে এরারে। তাহলে তুই কুনু চিন্তা করিস না, তারা যদি দেয় না, ভাই নতুন কাম ধরছি, প্রয়োজন পড়ে 5 রোজাত, 7 রোজাত, 10 রোজাত দিতাম আছলাম, দিমুনে 20 রোজাত, কুনু অসুবিধা নাই। এর লাগি তুই চিন্তা করতে কেনে? আর মাউজির গেছে আর আমার ভাইর গেছে আমি ফোন করমুনে, ফোন করিয়া জিও করমুনে। তুই ইটা লইয়া আর কুনু চিন্তাও করিস না, ঠিক আছে? তে আচ্ছা ভাই, তুমি তাইলে ওরে ফোন করি রাখো, নাইলে তো তারা আমারে নিতা নায়, না করছইন, ইফতারি না লইয়া গেলে তো নিতা নায়। ইফতারি না নিলে হউর হউরে ঘরো তুলতা নায়, ইটা অইলো আন্তাজি, ইটা অইলো তোর মনের ধারণা রে গো বোন। ঠিক আছে, অনেক ফ্যামিলি আছে এরকম তা করে, কিন্তু আমি বিশ্বাস করি না যে আমার তালই, আমার মাউই তারা এরকম, এরকম আমি তারারে বিশ্বাস করি না। তারার লগে অইলে তো চলছি, দেখছি ফিরছি না নি। যা তুই কিছু না যার খবরদার, আম্মার লগে ইতা মাতিস না, আম্মারে হুনাইস না, আম্মার এমনি হাই ডিপ্রেশন, আরো কুনু প্রবলেম যদি অয়, তার সমস্যা, তুই যে মাতছ দেখিস, তোর নু আবার মানে অলকম ইয়ো নাই, পানি নাই, খবরদার আম্মার লগে মাতিস না, যা। চিন্তা করিস না, আছি আমি। আচ্ছা, তে ঠিক আছে। আইরাম আমি। আচ্ছা, তে আইও, আইও, ইফতার বানাইলিছি ভাই, ওজুটা, ওজুটা কইরা আই যা। আচ্ছা, ওকে। ইয়ে কে গো বে, অখন উদ্ধার না আদান দরজা, নিচর দরজাও দেখি খুলা নাই এটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তালই গো ভাই, কিতা খবর? বহুত দিন বাদে দেখা। কিতা অবস্থা? আলহামদুলিল্লাহ, ভালা আছি। নিচর দরজা খুলিয়া দিল কে? নিচর দরজা খুলা তো। ই কিতা খুলা রাখি গেছইন কিনি? আচ্ছা, বও ভাই, বও, সমস্যা নাই। কিতা অবস্থা তে? অবস্থা আর কিতা? অবস্থা তো বলতা আপনার কাছে দেখি আস্তা হুকাইল দেখি কিতা প্রবলেম? রোজায় ধরিছে না কিতা? না রে বাবা, রোজায় ধরছে উঠছে না। আইলাম তোমার গেছে এক যুক্তির লাগি, এক কারণে। তোমার ভাবি কই? ভাবি তো তারা কেন বারা গেছইন, আমি তো কে কইলো বারা গেছইন? তাই তো আমরা ঘরো। ই কিতা? তোমার নানুর ঘরো? অয়। মাউর লগে, তাইর জামাইর লগে কাইজ্জা কইরা তাই গেছে গি ঘরো। কিতার লাগি বা? কিতার লাগি? আপনে কেন জানেন না নি? ইখান তো আমি কইতাম আপনি ফ্যামিলির মানুষ নায় নি, আপনে জানতা না। আমি খালি হুনছি সকালে মাতর যেন ইফতারি লইয়া কিতা একটা প্রবলেম, বাট আমি জানলাম না কিতা হইছে। ইফতারি লইয়া মাত হইছে, মা ওই আর তাইর জামাইয়ে বুলে মাতিয়া, তাইরে খুব গালাগালি করছইন। তা ঠিক হইল নি সাহেব ভাই, কউক্কা চাই? গালাগালি ঠিক নায় ভাই, বাট প্রবলেম হইল গিয়া আমরার বাপ দাদার আমল থাকি সিলসিলা চলিয়ার ইফতারির একটা ব্যাপার স্যাপার। যেহেতু আপনে আইছইন, আমি জানি বিস্তারিত, আপনে ওখান জানোইন। কথা হইল গিয়া আব্বা যে আছে চিল্লাচিল্লি করছইন ইফতারি লইয়া, হয়তো বা ইফতারি টাইম টেবুল মতো রোজা ইয়া হামাই গেছে, ইফতারি আইছে না, ওখান লাগি। বাট এখান লাগি তাইন কিতা ঘরো যাইতা কি নি? আর না, না, আপনেও তো টুটমুখ। হুনউক্কা, আমি যেখান কই আপনারে, ঘরো যাইতো না তে তাইর যাওয়ার জাগা আর কুনানো? বাপর বাড়ি ভাই আছে, মা আছে, গেছে গি। কিন্তু মা ওইয়ে আর তোমার ভাইয়ে, আমার বোনের জামাইয়ে তাইরে এইরকম কথাবার্তা কইবো, এটা তো আমি স্বপ্নেও কল্পনা করতাম কথাবার্তা একজন বোনরে ভাই হুনাইন তো হুনবো। আপনারা যখন টাইম টেবুল মতো ইফতারি দিলাইতা, ভাবিও কথাবার্তা হুনইন না, আব্বাও চিল্লাপাল্লা করইন না। আপনারও বইনাইন আছে, চাইরগু পাঁচগুরে যে বিয়া দিছইন, কোন সময় কোন সময় মতো আপনে ইফতারি দিলাইছইন? ভাই, প্রত্যেক টাইমে টাইমে ইফতারি দেই ভাই, এগু সিলসিলা থাকি চলিয়া আইছে। আমরা কিন্তু এটা দেখছি না। সমাজ লইয়া যদি চলতায় চাও ভাই, একটু আপনে করতে হইবা। ভাই, আপনে অউ যুগের মাত মাতউক্কা, ই যুগ ইতা খায় না তো। ভাই, আপনে ইতা পঞ্চায়েতে এক করি না কিন্তু, আপনারা ইতা সমাজ লইয়া চলা পঞ্চায়েতে এক করি মানে আশ্চর্য ব্যাপার, বুঝতাম পারছি রে বাবা, তোমার লগে হইতো না, ইসলাম বড় একটা আশা লইয়া ভাই, তুমি একটা সমাধান আর দিবা। বেশ জেলা মুখ টুট মুখ হুকাইয়া আপনে আইছইন ভাই। ইফতারি বইন বিয়া দিছইন ভাই, আপনারা জানইন দিতে হইবা। একটা নিয়ম ভাই, বাপ দাদার আমল থাকি চলিয়া আইছে। আমারও বইন ভাই, গুসা করিও না। না, না, গুসা নাই, ঠিক আছে, আমি বুঝতাম পারছি, thank you. ভাই, গুসা করিলা না কিতা? না, গুসা নাই, গুসা নাই। তো ইফতারি টাইম মতো দিয়া ফাটাইও ভাই, গুসা করিও না রে বাবা, ভাই, ও ভাই, গুসা করিলা না কিতা বা? তো ইফতারি টাইম মতো দিয়া ফাটাই দিও, তো সকল সমস্যার সমাধান হই যায়। ছোট লোক কোন গেছে কিনা কিতা? বইন ভাগ্নি বিয়া দিয়া যুন যারতা আর অন্য আইতা, তে বইন ভাগ্নি তে বিয়া দেন কিতা? সমাজ নমাজ কুচ্ছু চিনইন না, ছোট লোকর ছোট লোক। সাইনা, তুই কই গেছলে? গেছলাম বড় ফুফুজির ঘরো। কেনে? আম্মায় ফাটাইছইন। ই কিতা কছ, ইফতারর টাইম হই গেছে কি? ও যাইরাম গি ভাই অখন ঘরো। ফুজিয়ে কিতা করা, বালা নি? ও আছইন বালা। ও। তুমি কই যাইরায়? আমি যাইতাম এক দরকারে। দেখা হইয়া বালা হইলো। ঘরো যদি আম্মায় জিকাইন যে আমি কই গেছি, কইস বুলে তুই জানস না। আচ্ছা, ইফতারর সময় আম্মা ইতা মানবানি কইলে, আও জলদি করো। তুই আর উফতা মাতিস না, আম্মারে বুঝাইয়া কইস। আমি এক দরকারে যাইরাম, ইফতার আমি আজকু বারা করমু, আবার রিটার্ন ঘরো আইরাম। তারাবির নমাজ উমাজ পড়ি একবারে ঘরো আইমু। তা আচ্ছা, তুমি যখন যাইতায় না, তা আমি যাইগি ঘরো, ও যা, তাড়াতাড়ি যা। আর শামিম আর সাইমে যদি কুনু কিছু মাতে, খবরদার তুই কিচ্ছু মাতিস না। আচ্ছা তে ভাই। ঠিক আছে? তুমি ঠিক আছো তো? ওই, ওই, ইফতার আচ্ছা তে ভাই, ওকে তে। আইরাম আমি। হ্যালো, শামিম ভাই নি? ই কিতা কও? কিতা হইছে রে ভাই? কিতা হইছে ভাই? কিতা হইছে? কিতা হইছে? ভাই রে, আমার সকলতা শেষ রে ভাই, আমার বইন মারি ফালাইছে রে ভাই রে। কেনে, কিতার লাগি? কিতা হইছে? কে ফোন দিছে? ও ভাই রে, সামান্য ইফতারর লাগি আমার বইন মারি ফালাইছে রে ভাই। ইফতারির লাগি? ইতা কিতা কস বেটা? ইফতারির লাগি বইন মারি ফালাই দিছে? ই কিতা কস? ও ভাই রে, আমি অখন আব্বারে আম্মারে কিতা জবাব দিতাম রে? ঘটনা কিতা হইছে খুলিয়া কও আমারে। ভাই রে, ঘটনা হইল রে ভাই, ইফতারর লাগি মাইর করি আমার বইনরে মারি ফালাইছে রে ভাই রে, ইফতার দিতে লেট। তোরে কে কইলো ইখান? ভাই রে ভাই, একটু আগে মামুনে ফোন করি আমারে কইছে রে ভাই। আল্লাহ রে ভাই, দুনিয়ার কান দুনিয়াত যাইন। তুমরাও তো তুমরার ভাইর বউরে মাইরা দইরা ওটা তার বাপর বাড়ি ফালাইছো। ভাই রে ভাই রে ভাই, একবারে ঠিক কথা কইছত রে ভাই। আজকে যদি আমার ফ্যামিলি মিলে একটা না করতো, তে আজকে আমার বইনরে হারানি লাগলো না রে ভাই। আমরা আর যেন এখন কুনু বইন ভাগ্নি হারানি লাগে না। আজকে থাকি রে ভাই, এলাকাত মিললে ইফতাররে বর্জন করা লাগবো রে ভাই। এখন তো বুঝছত, এখন হসপিটাল তুই যা, আর আমি তোর আম্মা আব্বার লগে মাতমু নে, যা রে ভাই, আরে ভাই, আমার বইনরে